నమస్తే అండి. నా పేరు డాక్టర్ హేమంత్. నేను ఈఎన్టీ అండ్ హెడ్ అండ్ నెక్ సర్జన్ కన్సల్టెంట్ని. ఈరోజు మనం ముఖ్యంగా గురక, స్నోరింగ్ గురించి మాట్లాడుకుందామండి. ఈ గురక లేదా స్లీప్ యాప్నియా అంటారు. మెయిన్గా మనకి చాలా వరకు ఈ న్యూ లైఫ్ స్టైల్ మోడిఫికేషన్ వల్ల నవేడేస్ ఇంత ముందు కంటే కూడా ఇప్పుడు జంక్ ఫుడ్ ఎక్కువ తినడము, అలాగే ఎక్సర్సైజెస్ లేకపోవడము, లైఫ్ స్టైల్ మోడిఫికేషన్ వల్ల ఈ మధ్య ఎక్కువగా చూస్తున్నాం ఇలాంటి కేసెస్లో. జనరల్గా మనకు గురక రావడానికి 2-3 ప్రధాన కారణాలు ఉంటాయండి. ఒకటి ఒబెసిటీ, మెయిన్గా ఎక్కువగా లావుగా ఉన్న వాళ్ళలో ఫ్యాట్ డిపాజిషన్, అబ్డామినల్ ఫ్యాట్ డిపాజిషన్ కానీ, నెక్ చుట్టూ ఫ్యాట్ డిపాజిట్ అవ్వడం వల్ల, ఎయిర్వే కంప్రెస్ అవ్వడం వల్ల జనరల్గా ఈ గురక అనేది ఎక్కువగా చూస్తూ ఉంటాం. సెకండ్ కారణం ఎయిర్వే అబ్స్ట్రక్షన్. మనకి ముక్కు నుంచి లంగ్స్ వరకు ఒకటే ఎయిర్వే ఉంటుంది. ఈ ఎయిర్వేలో ఎక్కడైనా కానీ ముక్కు దూలం వంగున్నా కానీ, అలాగే అలర్జీ వల్ల ముక్కులో వాపు రావడం కానీ, టర్బినేట్స్ ఎన్లార్జ్మెంట్ అనమాట, టర్బినేట్ హైపర్ట్రోఫీ అంటారు, అందువల్ల కానీ, అలాగే చిన్నపిల్లల్లో ముక్కు వెనక అడినాయిడ్ అని ఒక చిన్న గడ్డ ఉంటుంది. మనకి ఎలాగైతే టాన్సిల్స్ ఉంటాయో అలాగే ముక్కు వెనక ఉన్నటువంటి అడినాయిడ్ ఎన్లార్జ్మెంట్ వల్ల కానీ ముక్కు బ్లాక్ అయ్యేదానికి ఛాన్స్ ఉంటుంది. ముక్కు బ్లాక్ అయినప్పుడు ఆటోమేటిక్గా మనం నోరు తెచ్చుకుని గాలి తీసుకుంటాం. నోరు తెచ్చుకుని గాలి తీసుకున్నప్పుడు మనకి ఈ సాఫ్ట్ ప్యాలెట్ ఫ్లట్టరింగ్ అనేది ఉంటుంది అనమాట. ఈ సాఫ్ట్ ప్యాలెట్ ఫ్లట్టరింగ్ మనకు గురకలు వచ్చేటటువంటి సౌండ్స్. అలాగే గొంతులో మనకి కొంతమందికి షార్ట్ నెక్ ఉంటుంది. అలా ఉన్న వాళ్ళు, అలాగే రిట్రోగ్నాథియా అంటారు, మనకు చిన్ అనేది కొంచెం వెనక్కి రిసీడ్ అవుతుంది. అలా రిసీడ్ అయిన వాళ్ళల్లో కూడా మనకి టంగ్ బేస్ అనేది బ్యాక్ జరిగి టంగ్ ఫాల్ ఉంటుంది అనమాట. వెల్లెలకిలా పడుకున్నప్పుడు స్మూత్ మజిల్స్ అన్ని రిలాక్స్ అయ్యి టంగ్ వెనక్కి ఫాల్ అవడానికి ఛాన్స్ ఉంటుంది. అలాగే టాన్సిల్స్ పెద్ద సైజు ఉన్న వాళ్ళల్లో కూడా ఓరల్ ఎయిర్వే అనేది కుచించిపోతుంది. దానివల్ల కూడా నారో అయిపోయి, అలాగే ఈ సాఫ్ట్ ప్యాలెట్ రీజియన్ చాలా నారోగా అనిపించి బయట షార్ట్ నెక్, ఒబిస్ నెక్ ఫ్యాట్ డిపాజిషన్ వల్ల ఈ ఎయిర్వే అనేది కంప్రెస్ అవ్వడం వల్ల కూడా మనకి గురక వచ్చేదానికి ఛాన్స్ ఉంది. అలాగే లారింగో ఫారింగ్స్ అండ్ హైపోఫారింగ్స్లో ఉన్నటువంటి కండిషన్స్, అలాగే ఎపిగ్లాటిస్ అని, ఫ్లాపీ ఎపిగ్లాటిస్ అంటారు, అలా ఫ్లట్టరింగ్ వల్ల ఆ ఫ్లాపీ ఎపిగ్లాటిస్ ఫాల్ అయిపోవడం వల్ల కూడా ఎయిర్వే అబ్స్ట్రక్ట్ అయ్యి మనకు గురక వచ్చేదానికి అవకాశాలు ఉంటాయండి. మూడవది ప్రధానంగా సెంట్రల్ యాప్నియాస్ అంటారు. అంటే మామూలు వాడుక భాషలో చెప్పాలంటే మనకు బ్రెయిన్ నుంచి ఈ రెస్పిరేటరీ సిస్టమ్కి వచ్చేటటువంటి సిగ్నల్స్లో ఏదైనా తేడా ఉన్నా అందువల్ల కూడా మనకు గురక వచ్చేదానికి అవకాశం ఉంటుందండి. ఇది చిన్నపిల్లల్లో అయినా చూడొచ్చు, పెద్దవాళ్ళలో అయినా చూడొచ్చు. ఈ చిన్నపిల్లల్లో మనకి జనరల్గా టాన్సిల్స్, అడినాయిడ్స్ ఎక్కువగా ఎన్లార్జ్ అయ్యి, అలాగే అలర్జీ ఉన్న పిల్లల్లో ముక్కు బ్లాక్ అయిపోయి ఇబ్బంది పడుతూ ఉంటారు. అబ్నార్మల్ పొజిషన్లో పడుకోవడం, హైపర్ ఎక్స్టెన్షన్లో పడుకోవడం, సివియర్గా గురక పెట్టడం చూస్తూ ఉంటాం. ఇలాంటి పిల్లల్లో జనరల్గా కాగ్నిటివ్ డెవలప్మెంట్ ఇంపైర్మెంట్ అనేది చూస్తూ ఉంటాం. డెవలప్మెంటల్ ఇష్యూస్ ఉంటాయి, కొంచెం కాన్సన్ట్రేషన్ ఉండకపోవడం, సరైనటువంటి నిద్ర లేకపోవడం, కొంతమంది బెడ్ వెయిటింగ్ కూడా చేస్తుంటారు పిల్లలు. సో ఇవన్నీ లక్షణాలు మనం చిన్నపిల్లల్లో చూస్తుంటాం. ఇలాంటి వాళ్ళకి సింపుల్గా అబ్స్ట్రక్షన్ ఏదైతే ఉందో, టాన్సిల్స్ కానీ అడినాయిడ్ కానీ రిమూవ్ చేయడం వల్ల ఈ గురక అనేది తగ్గి చాలా వరకు పిల్లలు తొందరగా రికవర్ అవ్వడానికి ఛాన్సెస్ ఉంటుంది. వాళ్ళ డెవలప్మెంట్ కూడా ప్రోగ్రెస్ అవ్వడానికి హెల్ప్ చేస్తుందండి. అలాగే ఈ పెద్దవాళ్ళల్లో మనకి మెయిన్గా ఈ గురక రావడం వల్ల సరైనటువంటి నిద్ర లేకపోవడం వల్ల వాళ్ళ డే టు డే లైఫ్ ఎఫెక్ట్ అవ్వడం, అలాగే డ్రౌజీగా ఉండి నిద్ర రాకపోవడం, నిద్ర వస్తూ ఉండడం, కొంతమందికి డ్రైవ్ చేసేటప్పుడు కానీ, లేదా పేపర్ చూస్తున్నా, టీవీ చూస్తున్నా నిద్ర రావడం జరుగుతుంది. దానివల్ల ప్రమాదాలు జరుగుతుంటాయి. మెయిన్గా గురక ఉన్న వాళ్ళలో బీపీలు రావడానికి, షుగర్ రావడానికి, హార్ట్ అటాక్స్ కానీ, బ్రెయిన్ స్ట్రోక్స్ కానీ రావడానికి, అలాగే కాగ్నిటివ్ ఇంపైర్మెంట్ జరగడానికి చాలా వరకు ఛాన్సెస్ ఉంటాయి. ఇలాంటి వాళ్ళల్లో మెయిన్గా చికిత్సా విధానం అంటే ఇది అందరికీ ఒకలాగా ఉండదండి. ఇది ఇట్స్ ఏ టైలర్డ్ మేనేజ్మెంట్. ఒక్కొక్క వ్యక్తిని బట్టి ఆ వ్యక్తికి అండర్లైన్ కండిషన్స్ ఏమున్నాయి, ఒబెసిటీ ఉందా, అలర్జీ ఉందా, లేదా ఎయిర్వే అబ్స్ట్రక్షన్ ఉందా, ఇలా డిపెండ్స్. మనకు సెంట్రల్ యాప్నియాస్ ఏమైనా ఉన్నాయా ఏంటనే దాన్ని బట్టి మనం ట్రీట్మెంట్ అనేది ఫాలో చేయాల్సి ఉంటుంది. మెయిన్గా ఇన్వెస్టిగేషన్స్, దీంట్లో గోల్డ్ స్టాండర్డ్ ఇన్వెస్టిగేషన్ అంటే స్లీప్ స్టడీ అంటారండి, పాలిసామ్నోగ్రఫీ. ఇది ఓవర్ నైట్ స్టడీ అనమాట. పడుకున్నప్పటి నుంచి రాత్రి మార్నింగ్ లేసేంత వరకు మన రికార్డింగ్
జరుగుతూ ఉంటుంది. మన ఎన్నిసార్లు గురక పెడుతున్నాం, ఎంత సివియర్గా గురక పెడుతుంది, మన ఆక్సిజన్ సాచురేషన్స్ ఎంత తగ్గిపోతున్నాయి, అలాగే సెంట్రల్ సిగ్నల్స్ ఏమన్నా తేడా ఉన్నాయా, ఇవన్నీ రికార్డ్ అవుతాయి. దీన్ని బట్టి అవసరమైతే కొన్ని స్కాన్స్, బ్లడ్ టెస్ట్లు చేయాల్సి ఉంటుంది. దాన్ని బేస్ చేసుకొని ఒక వ్యక్తి యొక్క ట్రీట్మెంట్ని మనం ప్లాన్ చేయాల్సి ఉంటుంది అనమాట. మెయిన్గా బరువు తగ్గడం చాలా వరకు హెల్ప్ చేస్తుందండి. మనము ఒక టార్గెట్ లాగా పెట్టుకొని ఆ బరువు తగ్గగలిగితే ఈ గురకని చాలా వరకు కంట్రోల్ చేసుకోవడానికి ఛాన్సెస్ ఉంటాయి. అలాగే కొంతమందిలో స్కెలిటల్ అబ్నార్మాలిటీస్ ఉంటాయి. ఆ స్కెలిటల్ అబ్నార్మాలిటీస్ ఉన్న వాళ్ళల్లో కూడా అబ్నార్మాలిటీస్ని సర్జికల్గా కానీ, ఈ అలర్జీ ఉన్న వాళ్ళని కొంచెం స్ప్రేస్ నేజల్ స్ప్రేస్ ఇచ్చి మేనేజ్ చేయడం కానీ జరుగుతుంది. సో అలాగే ఇప్పుడు మనకి సెంట్రల్ యాప్నియాస్ ఉన్న వాళ్ళల్లో ఒకటి ట్రీట్మెంట్ అండి, మనకి గోల్డ్ స్టాండర్డ్ ఈజ్ దట్ సిప్యాప్ అని ఒక మెషిన్ ఉంటుంది. ఈ సిప్యాప్ మెషిన్ని వాడాల్సి ఉంటుంది. అది లైఫ్ లాంగ్ వాడాల్సి ఉంటుంది. అలాగే ఎప్పుడు పడుకున్నా మనం సిప్యాప్ని వాడాల్సి ఉంటుంది. ఈ సిప్యాప్ అనేది చిన్న ఆక్సిజన్ మాస్క్ లాగా కనెక్టెడ్ టు ఏ స్మాల్ మెషిన్ ఉంటుందండి. కంటిన్యూస్గా ఎయిర్ని పంప్ చేస్తూ ఉంటుంది. సో దట్ వీ కెన్ మెయింటైన్ అవర్ సాచురేషన్స్, ఆక్సిజన్ సాచురేషన్స్ అని జరుగుతూ ఉంటాయి. సో మేనేజ్మెంట్ దగ్గరికి వస్తే ప్రధానంగా మనము ఏదైతే అండర్లయింగ్ కాజెస్ ఉన్నాయో, అలర్జీని కంట్రోల్ చేయడానికి ట్రై చేయడం, స్కెలిటల్ అబ్నార్మాలిటీస్ ఉంటే దాన్ని కరెక్ట్ చేసుకోవటం, అలాగే ఒబెసిటీ ఉన్న వాళ్ళు చాలా వరకు బరువు తగ్గడం అనేది చాలా ఇంపార్టెంట్. సో ఫైనల్గా మనకి సెంట్రల్ యాప్నియాస్ ఏదైనా ఉంటే దానికి సంబంధించి సిప్యాప్ మెషిన్ వాడడం అనేది శ్రేయస్కరం. ఇవన్నీ చేయడం వల్ల హెల్దీ లైఫ్ స్టైల్, వీటన్నిటితో పాటు హెల్దీ లైఫ్ స్టైల్, జంక్ ఫుడ్ అవాయిడ్ చేయడం కానీ, రెగ్యులర్ ఎక్సర్సైజ్ చేయడం కానీ, మన బరువుని కంట్రోల్లో పెట్టుకోవడం వల్ల కానీ మనం ఈ స్నోరింగ్ని చాలా వరకు అవాయిడ్ చేయడానికి వీలవుతుందండి. సో హెల్దీ లైఫ్ స్టైల్, healthy food will help in reducing most of the complications associated with snoring and sleep apnea. Thank you.